YouTube 嘅人，sorry 啊，我個 start 講你未見啊，我個 start。哇，當今是這邊嘅鬼鬼囝，一隻一隻個就是阿韓。啊！個韓國鬼，hello，個英國鬼啊，還有國雕，hello hello，大家好，你等下我係 nachos 無聊，了個有一無人殺呢？大家好，然後 Skype 那邊大粒頭呢？Hello hello，頂一禮拜，這人講看網物件，講一隻趣味咋？頂過節，頂過節，毋是頂禮拜。頂過節人講看網一隻趣味哦。阿韓啊，未聽到講阿韓。啊，袂過我因為我到頂禮拜我做我的 final assignment 嘛，我就無閒。特別未，我未放過，這人落掉就是我未放過。欸，這個啊，攏攏阿甲講我食物，日度。 Maggi 麵。來，咱猜。咱予人看。我是猜啊，Maggi 麵啊。別人誒？哦。米粉。炒米粉。哦。好了。OK，來，咱講幾個數。應該點你食，你食哪種說食炒米粉？嗯，炒米粉係咩？啊，炒米粉你家己炒還是買？買買。哦，買啊。嗯。就是東人店的，咱看啊，這貴啊看。我第一次覺是普通的炒米粉無料的，我敢若食米粉了。經濟經濟米粉了。哈，食較爽。米粉係，我特別係滴阿記的。啊，滴阿記頂面間間嘅。好料。哎呀，我無食到個久咯，滴阿記。我有咧係油葱喎。有咧係油葱哈，有咧係攞的，淋攞的。欸，我做食啊，這死人 microphone 佇拄掉。我個人講兩破袋啊，講幾樣嘢，食兩樣。OK，我帶一人第一幾個數就無人殺，無人殺，來講講你幾個數。我 before 講你聽這幾個故事，是我本正是愛等雲南西有來哦。哦，你欲問就。我伊無來。 Because 我這啊 few months 是我夢著我朋友都就。哦，你不要跟你講，你講伊聽，若是伊聽，是伊對啊，會 respond 咯。我無去想這個物件會 happen 的，就我我3點過了3點我睏咗就，睏了我就夢著伊就。伊的白色的車佮伊烏色的車相的，你知無？相 pattern 的就，伊是 only colour 無相了，你知無？了我就看到伊相佇伊厝佇啊木 Damansara Mutiara 彼邊位，伊的厝的外口，我就拄著伊，我就問伊你去佗落？伊閣穿烏色的衫、烏色的褲，了欲坐去彼個烏色的車，你知無？哦，特別伊伊的車這隻是白色的吼？伊的車是silver colour 的，所以伊坐 somebody 載伊啦。了我就問伊蹛伊厝的外口伊出來，我就問伊講啊，你愛去佗落？伊講啊，我愛去啊，我愛出去。我講做咩事你家己無換車？你毋知共我講啥物事？伊伊的車歹啊啥物？了，伊講我朋友來載我。了，after 15 minutes 我共伊講話了的時，伊就等彼個車，我就共伊講話，等甲伊伊的車來了，我就走了，我就行咯。我就講 OK，你的車來了，了我就過對面，你知無？After 我過對面了的時啊，一頂白色的車都後尾來啊，哦，挵彼個烏色的車，你知無？哦，一挵彼個烏色的車的時啊，伊的面佮我的面啊，拍落去都我看著講是伊來，你知無？伊著挵車，你知無？了特別彼個白色的車的位啊，啊無無通看著伊的面的喎。哦，特別毋知是誰來喎。挵著彼個 accident，彼個烏色的車吹。哎喲，so 等我我我毋敢講，伊聽我夢著著 accident，我定定我毋敢講。弟弟哦，跟住我無咪明白過，跟住啊，那叫這這日本鏡，對，日本鏡。I can't listen audio. This guy. 啊，伊是講伊聽無，伊佇邊咧福建 .com 聽無著 audio。 Oh, why? Oh, really? 嗯。哦哦，我無共伊放 audio 的 link 啊，我無開 audio 的 link。哦，無無咧。嗯。哦，OK。特別 OK，無人實，這是你的，你的朋友，你到底夢的那邊看著。伊騎係一頂烏色的車。然後。然後尾彼個白色的車。你咧，你就得咯，你就得咯。我 already 蹛對面了，一個砰嘅，了你愛我愛看著彼個白色的車就是 driver，看袂著伊的。哦，特別你哦，你講你你面挵著伊面啥物意思？伊是伊伊面，伊是挵著車是伊面，予我打，成個伊遐 bounce back 伊面，予我看著是水水來著，所以才是伊來咯。哦，所以你烏車內面看著伊的面。哈。特別白車你欲看水水人挵著伊。你看袂著，無通看著伊彼個人的面是水水來。你夢著，這是你夢著偌久啊？偌偌久以前？我你講這幾日，係。 More than 3 months already。哦哦，了你夢著一刀爾啦，你是欲問看？一刀爾啊，一刀爾，我毋敢共伊講予伊聽。你這個朋友，你這個朋友啊，你你無共你這個朋友講啊？無，毋敢共伊講。無啦，你你夢的物件，你袂使直直相信啊！你看，你夢的物件，could be 有。因特別有當時你夢著的物件變準的，你知無？你看，講我的貓會講死的死無無無，伊伊你夢的物件是 figurative，是 metaphorical，爾，所以伊有有有可能伊有別個意思的。所以上加，譬如講啊，你講伊的白的車無條件是，毋知啊。嗯，白是好的色予伊，所以無條啲白是好的工啊，好的工了無條啲弄著伊，哈，了伊無條啲趁著好的物件。你你袂你袂講啦，夢著的物件你袂直直相。特別你講你講你媽講啥物物件？你講我媽我公司的是我職啊，因為看命先講我職若是袂食26歲就都死啊。了看命來，伊伊伊的 girlfriend 用訂婚了就，伊 girlfriend 夢著伊挵車死，對對死就走。哎呀！哦，exactly nine 啊，1979。 26歲啊，準準。準準26歲，伊食袂過二十六歲，彼個看命的會啊，看命先看咧同事的冊查某老查某講，若是伊袂過二十六歲咧，就免是就無了。你啊準咯，你伊 girlfriend 閣夢著，伊予車挵，毋敢講。哦，較早就夢著了。啊，較早夢著了，before 伊伊啊，一禮拜前 accident happen，伊伊 girlfriend 已經夢著了。嗯，但是佢朋友上咧3個月一個無幫行啊，OK 啊？無幫行啊，我毋敢共伊講，我這是無好的物件。免講較好。講啊，無無無清楚。啊，我個驚煩惱啊。係啦，免就免講較好。我有一日會是我聽著伊講較早的時，after 這個 incident 時，伊有敲電話我，伊去仙島時，伊險險予車，伊險險予一頂我遮挵伊就走，因為啊，伊家己 careless，伊換車，伊愛在彼個仙島的 area，伊袂曉去哦，伊用 Waze 行了，伊用一邊手換車，一邊手，我講你袂使用這邊手，你就是會死的啊。嗯哼。啊。未必過去啊啦，未必。啊，特別驚講是無好的。這是 before 你夢著，是 after 你夢著，你共講啊。啊啊，after 夢著啦，共伊講。 after 夢著，伊共共你講講，伊伊特佇仙島啊。嗯。啊，伊佇仙島的位險險著挵彼個，because 你 highway 一 stop emergency 來的，你 high 彼個我遮咩啊？若是講閣較咩個，伊車就吹啊，挵著咯，就挵著咧。攏就是兩百萬的，可能夢過哦，就夢啊變正去。若是我的 case 咧，伊就是這個 mundane 的事，像甲我我佇開一個畫啊，我佇做功課啊。哈哈。 But after that，我就 feel 到，欸，做咩事？我想要夢過的物件，你看。哦，déjà vu。啊。啊。誒，déjà vu 按怎 explain 下？我知只不過講 Predictive thoughts, predictive thoughts. 特別 actually 伊唔是嘅，係做到 feel 的呢呢。 Yeah, you confuse predictive thoughts for memory. Sorry, 我講我未曉解釋用福建話。哦，你有 predictive thoughts，特別你有 predictive thoughts 嘅，and 轉一過啊，你會腦想講是你會記嘅物件，毋是你想嘅物件。哦，係是你想過按呢物件，特別你腦內面袂記講，你是只你想過呢，你是想講你做過呢？哈，correct。哦。啊，不如有你講這這這這這就，誒喂，叫我徛到正啊，好，這這物件是你共我講啥物話？Yes, because 因為你的腦真正，你的腦是真正真正 powerful 的 computer 了，你的腦會伊個 combination 會真濟，伊真正會想甲幾若層 combination in one time in one moment。So 你會 predict 啊，你的 situation 會 predict 個真正準。基本你袂曉，你的腦袂 compute 是你想的，所以你較閒你想講 memory，你捌做過啊嚇？有誒嚇。啊啊！這本鏡，那麼你講無聲嚇？啊，是咯。你是 audio，你是講聽 audio，佢哋近下 audio 嘅 link 無嚇？是咯，古早毋是。有 YouTube 咧，YouTube 你 YouTube 未聽咩？啊，YouTube 聽打打上大啊。哦。你不要開，你不要開 audio，我使開 audio。我不要緊啦，麻煩你就不要緊啦，你 continue recording 啊。 OK，不打不打，我做我無想到，我無想到講開 video 較濟嗰度，較濟 data 哈。我是本大事，我愛出來做嘅。不要緊啦，不要緊啦。不要當今咪是解咯，當今。你嘛濟哦。等就走啦，等就走啦。 OK OK，不打不打我做 OK。了啊。日本囝幫我飛機無看到伊哦，就走轉去。日本囝我捌拄過路過啊，頂曉，頂到我拄過路哦，走一道。有啦，捌拄過我到啦。 Stage 是哦，嗯。Next，頂咗啊，變兩百是。啊，變兩百是。OK 咧，等住開俾啊。啊，OK，啊，佢哋二空一百對對，然後 OK，講幾幾幾。無人講鬼故事。彼日我看彼個 Astro 的彼個鬼戲啊，馬來亞的鬼戲啊，39個 episode 我看甲了兩道。哦，哇哦！伊是啥 documentary 啊？啊，documentary 咯，但是伊有一個師傅，了伊就請彼款 psychologist 啊，彼款啊。啊，彼款 Tibet 的 Buddhist 啊，啊，佛教的人啊，牧師啊，啊，牧師啊，就講咯，這个物件是按怎按怎的咯，伊無像無像講怪啦，but very scientific。哦，好看好看，好看，online 通看。我有啊有啊，我予你彼个 link。啊哈，我愛看。啊！你看到你會記啥物故事？有做到檳城哦？有啊，檳城有啊，伊去檳城 War Museum 啊。檳城 War Museum 人講會去，特別去看，我對去是。欸，War Museum 是佗佗一個？到底布蘭遮遮啊？毋知。巴杜馬我聽到人講。巴杜馬啊，我按呢會啊。對，巴杜馬，巴杜馬。我就按呢會啊。第二個大橋落來呢？第二個橋。第二橋。第二大橋落。第二大橋落愛去。伊到底檳城邊的吼？到底 island 邊的啊？佇南邊。對對對，island 邊，island 邊。哦，有鬼啊，彼邊。哦，伊的師傅講有鬼喎。哦，我會記，微微娃娃去時嘛，係啊，是微微娃娃啊，是阿龍啊。阿龍你捌去哦？阿龍睏去啊吼。好咯。成個頂個節，你看嘛是睏去。了，我 museum 我咱我攏就是捌去過我 museum。我毋捌。我想欲去。有這我 museum 我都毋知。特別我個另外一特別特我特別問人特別閣走我地，我毋敢問。來去啊，就來去啊，來去啊。我想無，我是嘛下禮拜下禮月，無，明年我帶人對嘛，所以我想欲去看，檳榔欲去看啥物物件，想，食風啦。落落去去啊！你啊，熱鬧熱鬧熱鬧。熱鬧掠鬼啊，咪，你講下熱鬧。刺激嘅。欸，你講下，你講下，你會鬼告訴講完聽，講講講，啥物事刺激？我我圍起來，無限入去啊。啊，對對，定起來班貓的朋友走去看翕相，予我看較勁啊伊。欸，你你啊，博劍水，你你劍啊劍劍超超水，啊你啊，阿咪啊對啊，怪味水怪味水，怪味水，你講我頭腦啊，超超大其實。你你講話啥物事？熱鬧啥物物啥物物件？伊幾個厝啊？怪味水講。伊厝內面呢有一個說明簿的嘛，你大 Google 內面啊，就就通揣啊嘛。哦，伊講在這房間，在這房間啦，為條中一條。啊，對咯，了伊中文有一個字的，當今伊應該是頂年點仔是7個月朋友就是走去翕嘛，我講我如果按呢大膽去翕啊，了就是予 MPP 封起來嘛，無予人入去啊嘛。哦，你如果愛去去啊，你較刺激啊。哈啊！伊阮夜電話去照。哈啊！啊！你有這個師傅帶兵念經的嘛？啥是？念個念個意思本死去。有物件按怎款？哈！了人嘛入去看，有伊物件跳出來喎。伊個嘎達布魯？毋是白粉鏡。變掉蝦，我變掉蝦。你哈魯哈伊啊！你想講我是馬達？我我想講伊是鬼。你是大狗嘛？你是大狗嘛？所以是馬達咯。你你啊，豆嘅豆嘅 mute 咯，你豆嘅係咪？唉，sorry sorry，我係 connection 無咩水。嗯，OK，mute 你咪入邊。 OK OK。了啊，我欲講嘅，哈哈，我欲聽予人新招講啊，這個啊，你你大狗，你有啥物有幾個故事我欲聽？欸欸，啊你大狗啊吼，大狗啊你 Tesco 彼邊的，你有去過哦？哦，我知頭前有拍 tennis，一 tennis court 了。 Tesco 啊啊 Tesco 伊個伊個那邊啊，伊個了。伊個彼邊的哈，伊個伊個的哈。你是毋是一直阿毛老厝都當上個是拍，啊哈哈，我去過。去了咩？哦，拍倒遐。好啦。毋知啊。毋知有倒無倒喎。捌你若講是拍 Google 出來講，應該有有介紹嘛？邊咧幾个所在啊？我捌去過啊，一特別你，特別啊你，我廟這邊彼个是有入腳啊，有入腳來國咧啊。有影咩？啥物事？彼个巴東馬彼邊的啦。哈，啥物事？入咩來國？入彼个鬼厝啊，師大啊。哦。啊。了有講啥物物件？有講了甲有甲有一個彼個巴都加遮的位啊，彼個哈。哦，我知你 Kelly's Castle，Kelly's Castle 我知道去。你本勁本的話咧。彼個無啦，無鬼，我捌去無鬼的啦，我捌去了。啊，你上濟人去啊，幾走個了半遐。哎喲，人教教因會小英啊，Kelly Castle 無。頂頭我閣去，我講聽，我閣一，我閣記。攏攏攏就是就是有落過 underground 咯，underground underground 同叫咩？ Kelly Castle 應該是早早嚇早，你看毋知2年前、3年前我記是拄拄好伊開樓樓樓開 underground 嘛，然後伊講政府揣著毋知三個所在，閣有一個所在還未揣有嘛。伊四個所在在看貴個，暗坑暗坑暗坑。你是毋是單攞嚟接掉嘅咧？做咩有暗坑？彼個是。頂擺是一個阿毛的 planter 的厝內，伊欲伊伊欲起予伊的某的，了伊伊走去 Portugal 的西班牙彼邊，了伊得著 malaria 了死。嗯，彼個是伊的歷史啦。啊，特別無我知講，我我捌落去伊的 cellar，伊 underground underground 內邊啊，樓跤 underground 伊閣暗坑咩？我我無去過，我無去過暗坑啦，我無去過暗坑，我去過伊 cellar，伊啥子，伊本是按，伊是到底一底位的，了真暗的無火，你知我落去啊，邊邊是咪有攤台灣嘅嘛？啊，對對，我捌去過。有有有有有有兩邊，一邊是海灣，咱有一邊樓梯嘅，伊個樓梯佢轉轉轉較驚了啊！我捌落去啊，我捌到底落去，伊 cellar 位就是海灣位咯。然後我淡薄。啊是我個細漢少年個啦，我淡薄驚，特別個上愛去，所以照我係支付樣就就落去哦。然後我成落啦，然後我開我頂到我一個 camcorder 就舉到有火的嘛，所以我開火咯，然後我看到 screen 咯落去時，我講喲死啦，這物件多看到這物件我驚嘅啊，特別落個去無不行，無不行。不，你是你去阮的位，因為阮的位是行邊啊嘛，有伊個一個樓梯轉爾，你有落去彼邊哦？啊，無無無。啊，因為我感覺朋友是行到行到伊個彼個樓梯彼邊樓跤，然後看到感覺欸啥有風吹啊，我想欸做咩事有風吹啊？然後因為伊會寫密室啊嘛，無可能有風的嘛。特別有通的嘛，伊伊一邊有攤落，下邊冇攤落嘛，了會通風的。了有當時，有人就無落去啊。特別伊風啊，有當時你感覺到伊風成冷冷風起來嚇，是你的 temperature 換伊熱風出來時，然後拖伊氣出來。呀！哦，欸，你你你你去翕相影，我翕相影，若是看著閣無相哦。我無翕相影。欸，頂日應該掉，應該掉，頂日咱落嘅閣無無聽到 extra 聲，好個仔。無。對，叫我講。無啦，特別我無顧聽啦。我本無顧聽啦，咱若是聽著，但頂一道網特別。哎呀，Datuk Hitam，伊 Datuk Hitam。哈，Datuk Hitam。 Datuk Hitam 得落位哦。唔係講，不能做渣，不能做渣，唔使講得咯，唔使講得咯。不能做渣，不能做渣，不能做渣。喲，不能做渣。欸，不老做渣。嗯，不老做渣有讀講彼單嘛？不老做渣，不老做渣有幾號？你是講？我我欲聽，我欲聽，我欲聽大牛，大牛，我聽大狗講幾個幾個故事。幾個故事啊？哈。你家己相信鬼哦？無相信特別驚。OK，等陣我未講這就好笑，我一個朋友本是呢，我無相信鬼啊，袂驚驚。做做咩事？做咩事？你若是無相信鬼，你會驚呢？還是你驚來講是講哈？我驚暗。你驚暗？你驚暗是驚人拍槍㗎，還是驚？驚學學想看到無應該看的物件，驚看到鬼啊！多謝，特別是相信啦，你是家己無看到過，無看到過。你問做我今日毋敢去放尿。無，你是暫時，你是個本身無看過。所以你毋是講無相信，是講你無相信來講啊！你暗暗你驚咩？你就知講無的嘛？你無相信咩？特別我一個阿嬤朋友，本成日可能就伊伊本是共我講過啊，伊講我無相信鬼的，我講 OK，但是我毋是講鬼，講講鬼嗰時我莫聽，我莫聽。我講我講你就是無相信鬼，做麼事你莫聽呢？伊講我可能啊聽我亂亂想，我暗暝家己一人時，我我會成日亂亂想物。我講特別是相信啦，伊講無啊，無相信。我講你無相信來講就無驚嘛，對唔對？啊，lesson，lesson 來，哦，lesson，hi lesson，好 lesson，我看到你你 T 恤，你 T 恤對啊，我看到你笑影。啊，係咪？T 恤。啊。我看到笑影啊。我到隨到點唔知放得落去。我俾我看到你翕笑影好玩啦嘛，啊？是啦。啊，感謝感謝。呀，甲去去平安北去行嘛，哈，去找阿龍嘛。感謝阿龍那邊無佇咯。是咯。欸，阿龍睏去啊，同佢。呀，歡迎歡迎lesson。then then OK，大家大家欲聽你鬼故事，你你捌聽過？我講你你家己無看過，特別你驚就可能鬼，佮你聽過按怎的鬼故事？古早差唔老爸啊，啊，去望位。清明九字，哇！不不咩不咩，跳跳跳字啊！啊，吐字咯。哦，來講話亂怎係？驚到閃照啊！驚到你閃照啊！怎講話講話，你經驗講下我聽者。你愛入去伊望啊，你去得一屆啊？上加18啦。哦，得一格誒，得一格，得一位望。沙巴啊，是有呀。沙巴是成個只只草啊，只。只吉利嘅一坨一坨個坑，成個吉利吉利嘅咧。你你特別你是得一半，得得一格位咧啊！得得一，你知影邊個就是幾若格棒，只只無相嘅棒位嘛？這是得得落嘅。啲淡半位嘅喎，我們未記啊。哦，淡半嘅位，這唔是特啲 island 位嘅。OK，所以伊是唐人棒哦。唐人嘅棒。了你去啊？你按怎？你是按怎你八個坐你去嘅？因為假如按怎投資啊？講經啉酒。嚇了。人講去我咪驚。哦，你幾歲啊？是？ 16歲啊！ 16歲，OK，較大漢嗰啦。你你你去驚，還是無驚過啦？唔敢看邊啊！看你尪公嘅。因為你你是去尪公經，剛剛講嘅時，OK，驚咗就去去問尪公問迄個啊土土字啊，是你對人去，攏一陣幾個人。伊望特特哩望，伊有一個啥個一個暗啊，嘛細細個。嚇！伊望有暗？啊，特特哩望有一個暗的嘛。 shrine 啊，上較一個 shrine 啊。嗯。嚇！哦，我無明白喎，按怎？因為這是真所以你若大是你若啦。是欲拜的時，你你有一個位，你會點一蠟燭，然後係係你的果子啦，是啥物那邊佇邊對咯。嚇！對。哦，我意思係尪公島呢。我若是細細個暗啊。一間厝呢。啊，一間厝。哦，所以這隻這隻福建人的房才大啦。應該大大你有嘛？有咩？啊，這我毋知。達達人的房母有暗的咩？無伊我想伊伊地嘛，伊伊彼個大人位，伊就一個暗的嘛。你哦，你是哦，I see，你是講哦，我明白你講你是講伊無像個 cemetery，伊規毋是講一人一人的墓，伊個伊一個哦，我明白啊，sorry sorry，我我 confuse，我想你講達達人的 individual 的 tombstone 內面，伊個起一間暗，一間一間的呢，達達人一間。無你是講彼個。我是共神討字，毋是共鬼討字。哦哦哦，I see，所以你去彼個墓彼邊的暗討字。啊。特別我行過伊伊彼個。行過墓個了啦。伊墓個記哩。恁兜是白雲山。我按怎分啊？若是鬼，若是若是水水欲予你的錢，你按怎分啊？跋杯。分啥物意思？嗯，按怎你講趁了是啊？按怎 differentiate 啊？拜咧尪公的嘛。哦，哦哦哦哦，哦，啥物有啥物無相？伊問尪公佮問鬼問。哈，你按怎你按怎驚㗎？若是伊鬼來，你講，欸，你你免你免予我，我莫討共你。特別無，伊是去問尪公咧，是 directly call 尪公 direct line 呢。所所以伊袂著伊 line 袂 cross 的。你按怎知是尪公還是鬼？跋杯哦。啥物是跋杯？跋杯是咧攞啲茶，哦哦哦哦哦哦，OK。醬果子咧，嚇。哦，the divination tablets。醬果子。真係冇落地醬果子落地咯，唔是啊？了鬼是去贏咧惡搞的血。啊，彼個我較知。你去幫佢。彼個是特擺是鬼的。啊，彼個是彼個問彼個死去了的人的。啊，了你特別你特別行伊人都對是真正驚的。哈是，欸，你尪公啊，攏討字，若是講討啊趁了尪公的，尪公特別按怎，特別你特別想行到底，你學使尪公是啥物哈？買物件來拜呢？買物件來拜，買買按怎物件？伊有講幾百仙你趁的，幾百仙的無？看著又濟。係啦，就是啊，所以你著濟學較濟啊。哎呀，死人鬼！你就是我是毋著濟捌著啦，我是袂曉。你是哦，你毋捌著數。你咧，你咧講別个位，別个別个位聽人講幾個故事啊？沒有，別个幾個故事毋是去討錢的喎。我無明白啊，按怎會達予伊尪公啊？我若是著字啊，幾若幾若十正啊，幾若幾若萬正啊，是啥物？了，你你去拜時，你買果子爾。伊嘛哪有搭予伊翁講，伊予你會來好額，你去買果子。燒豬，燒豬個金紙咧？燒豬本啊，本無無蝦米貴嗎？特別翁講，伊翁講就免本的，不要緊啦。你就欲燒一个規間厝咯，伊。無無，有可能用地。無燒厝的。哈，翁講無燒厝的，死人個燒厝。你翁講你就地緣咯，予鐳暗咯。啊，哦，OK，yeah。無無無，應該對上個彼個 Bruce Almighty 啊，你看搞了人愛愛著錢啊，哈啦，了是，甲大大家人有著了一箍銀爾。就 share 就甲咱下公司啊。哦，是啊是啊。來先咧，來先，幾個故事來？最近你真久無來啊？我無幾故事哦。佢無啦，後尾窗仔開起來看。係咪？等陣聽我講個故事。來寫哦，紅故事我啥啊？啊，唔是，我夾呢邊嘢。我笑聲就講我最講個啦。來，無啦，無幾個數人小聲，無人識，無人識。啊，好，我講你聽一个啊。我做這啊，我做這個 Niwarna，我是 agent 來。嗯，Niwarna 啥物物件？我人愛看愛看。Niwarna 是賣死人的地，還是賣 barbecue 的地？是啊。咩賣 barbecue？啊？哦， barbecue 是燒的啦。人鬼先燒的，哈咧來 Niwarna 啦，總。哎呀，OK OK 哈，所以你是講你你是賣彼个啊？你話咧是賣大還是下骨灰的位的人的位？做伊彼个啊 memorial service 本有。哦，OK OK。啊，無相 package 無相鐳啦，了 but can pay by installment but because 我賣這个物件，我是 agent 愛帶 customer 去的嘛。哦，哈哈。我是我是你看袂著，若是我看會著，我走了咯。哦，欸，特別等陣無人識啊，咪咯，這你話咧是佇檳城，還是佇還是伊公司來遮坐間的？車阿蘭啊，伊的車阿蘭的位，佮伊的什麼呢？哦，是啊，是啊，是啊。我帶 step by step customer 看，because 有的是愛看風水的嘛。哈哈哈。所以我欲看風水的 area。這是唐人的幫我，還是有無相參噶啦？啊，唐人的幫呢，袂使有煩惱的。了啊，有宗教的，還是佮拜翁公的個啦？啊有，拜翁公了也是有 Christian 的。 Christian 冇有啦。我嘛佇檳城的。你嘛佇檳？你嘛佇檳城？欸，你咩？你話那冇檳城冇有啊？啊，yes。你話那是公司還是？你話那是伊所在。啊，你話那是公司。你話對啦。檳城的是無啊。你無啊，無參參啊，because 無地，伊是 only KL 咧有 separate 嘅。哦，是是是。啊，毛毛菇來啊，毛毛菇。哎，毛毛菇。我未 Hello，毛毛菇。聽到聽到，Hello。啊，聽到幾個是袂當袂講啊。 Hello。係啦，講講錯，但係頭頭大狗講的彼个毋是翁公廟啦，是土地公啦，逐逐日望本有的啦。哦，講嘅袂打呢。係啦，了，彼邊淡仔講係按怎討翁公字，無無字，講按怎愛還佇彼个翁公的啦。按怎分無？毋過你愛討的時，你就愛共伊講啦。若是講你予我著藥濟，我就予你藥濟的物件啦。你學是用啥物學？學果子還是學鐳？無 return by maybe 講我會做一齣大戲予你看咯。哦。了請請幾百人來這邊位食咯，做做做彼个特別講做老賺啊咯。了你有啥個學鐳暗沒有？予鐳暗因得嘛，予伊講 maybe 來起廟咯，來裝修過按呢款咯，起較大咯，鬥較濟歲按呢款咯。毛毛菇燒金紙無啊？無啦，燒金紙無毋是 return 的啦，伊是較愛做，伊伊做較伊廟較旺淡薄咯，較大較媠按呢款咯。 Extension extension 啊，extension 按呢款咯，了毋是毋是，你幾若年前啊，但一間迄間誠 hot 嘛，著大菜嘛，佇這邊擺的位，了伊是伊是本是做特別講道，了食食食，佮人訂食咯，食食食了 gathering 來這裡，了有 donation 呢，若是一人予，maybe 予50箍，了伊閣予你一個紅包，了紅包內面是啥物是大菜咯咧，彼人著吼，我阿媽上透明走人。啥物事？透明走人啥物事？伊 I mean 家己。伊著大標了了，伊講哎呀，伊人是講，若是你著啊，你無也淡薄論過是尪公予你的嘛。了這個人就無咯，伊就啊，我逃走去。啊，逃走去咯，厝本搬掉去，規間厝甲了走人去。哇，按呢稅款呢？哈，著著啥是著二標，是頭標咧喲，幾幾百千咧喲。哈，了誠濟人佇揣伊啦，講你你按怎看，你無是也淡薄出來去廟廟按呢按呢洗禮，抑是啥物啥物物件，by return 啦，了無咯，走上消息攏無。失蹤去啊！啊，失蹤去，哈，啊，無愛行廟咯，了彼个彼个彼個佇廟，啥物佇墓位土字的誠濟別等的啊，插地又有啊，了按怎去揣墓？舊墓是袂有字的啦，是so far 聽我老爸講，著愛揣彼個新墓，了彼個墓咧無只死去，伊土閣袂焦，一種閣腍腍的，一種的。哈，了了，就是伊伊的死法，都是愛較啥物咯？若是講彼個看病死的就無知咯，較濟是彼個有一種accident 死啊，予人刣死哈，冤枉死的啊，了了伊人。伊人解土的時，伊人本是愛有 return 咯，講啊，我愛共你做啥物做啥物咯，有 deal 就對啊啦，該了有 deal 的啦。因為伊人每樣是按怎每樣想請人去共講啊，啥物？你應該是伊伊毋是講伊家己鬼成幾年來走出來嘛？伊就是有。無伊伊請人講咯，伊伊較濟本是彼揣揣老鳥啊，你定定去望位孫啊，去掃的款的人啦。啊去內面了無逼伊出來按呢款咯，逼伊出來了，共伊傾掉按呢款講，若是講攏車死啊，我去共你揣一住攏你死的啊，抑是啥物物件，我共你報酬啊，哈，款物件。哦，伊是用伊個積壓咯，用用伊个咧鬼个咧怨氣來來啊，怨氣咯，哈哈，伊惡氣的那款物件。無好啊，那垃圾無好。就所以是無好咯，illegal 本的嘛，就所以人請人來過墓，彼個過墓的袂使予莫予人去挖墓，本是嘛予人入去討字咯。毛毛菇啊，what？狗會會哦，規個路定定看著狗予人弄死的。喲，狗狗會共你講我本愛咯，貓本愛咯。毛毛菇，我我叫我狗來看，伊會會講予我啥物字哦。你叫你你叫你叫你狗，你你 train 你狗做童乩啊？童乩伊囡仔個袂啦。無你寫 number 寫寫 number 啊，099了。欸，莫亂莫亂，然後講電話啦，講來電話都講一半，無人殺。 OK，歹勢。了，無人殺。等你你講你你就是。就點聲我再去看是 about 啊5點啊，你看。了規個點聲，我愛去了，因為啊啊下晡5點，我我我十點去去，我平常時我有工我袂，我就愛 Saturday 無做工來去。了過了點聲我就無物敢去，因為我出去接的時，我味著彼个味啊，真正臭的，特別毋敢共伊講，我無幾層了，我講我共我理了講會使較免行。哦，特別彼個味是你平常時無味著的啊？毋捌味著，真正臭，伊上較臭彼个彼个啊啥物彼个啥一個臭臭臭臭的味，你看呢？臭臭啊！真係。即彼個鹹糊鹹糊味，你看呢？嗯哼。臭鹹糊哦，是是成個咧，成個布朗街的味，成個身軀死啊爛味。啊，something like that。鹹糊味。啊，按款的味啦，啊啊，了，because 我人帶人去看的，這個地是地勢是有的人捌你 check in 的，有有咧 check check in 久了的嘛，有咧捌你 check in 的，捌你 check in 的，你會知伊個伊個伊個伊伊個土無無講誠水的嘛。啊，對。所以變誠飼字咯，所以過了身 time 我就莫去啊，因為我我是逼著有當時我愛去 training，我就愛去，我愛買 product 我就愛去咯。了，了你你做到久啊，大明？啊，差不多2點鐘，因為關每日嘅價錢按怎，了若是講啊，memorial service 愛予你你寫個了幾鐳嘅 package 啊，一人嘅幾鐳，你伊人有做講啊，full family 嘅本有，我就欲解釋予伊聽，我共伊講啊無，你出來共來講啦，我 feel 到真正驚啦，因為我基本陪唱甲了，哎喲，講死又又閣吵哦，欲走哦。你你無你無啥物咩？你無成日講啊？你你你到啊？我唔敢講啊，你都吵我唔敢講啊，點點哦？特別你你你毋是你到彼邊做落做工落久了，到底做彼个？毋是我彼个是做 part time，這是 passive income，我做做工做工這 part time，but because the earning is a lot，so 我我直接把你個 close 175,000咯。哦，伊成個袂厝呢，較有趁趁。我有趁伊趁 commission 咯。哦。有 incentive 嘛，so OK 嘛，會做嘛，這這有趁還啊，伊免你免還個了的，you have only to pay monthly installment 爾。哈。啊，so 啊，會使你欠到3年。 I see。啊啊！嚇死我！boy 嚇死我，紅險跳起來嘛，boy 嚇到 daddy。你你你你你你若是到彼邊做，應該是我聽過故事故事個了，你本嚟。有啦，伊彼个內面的彼个伊格內面過的，伊講會看會著，伊講當時聽著啊，伊講若是上敢是彼个人人拜鬼的時是七七月的時啊，因為講真正認識字咯，無去咯。了，我我是講 customer 無講愛去的，就是若 Christian 我會少些人共我買就無講。無看 brochure 就講按去，你看 brochure 是 OK 啊。你聲你聲淡薄對對，攏聽著我聲，攏聽著無人使聽淡薄得得得得哦。對。 Not not clear。叫伊聲破破啊，聲對對，你對來嘛。 OK，聽著。你聽著會。聽著。所所以你講七個時，你聽著你講講的歌詞啥物？啊，聽著是你會聽著會有聲的，我我是無聽著聲啦，是講我是入去了，會知講伊位是音了，到有一味就臭的味，絕對是有咧物件了咯，較咩走吼。嗯，你無你無等了看看物件，共別人福建的聽講講。啊，我是無物家己，特別若是講你愛來看啊，我會我就敢走去啦，因為我家己經驗，就伊伊會 toilet 家己 flush 啊。我講我大聲，我就我講你隨隨來，我啲你隨隨啊，你 flush toilet，特別內面無人的喎。特別有可能伊伊 flush 無咪好勢啊，家己。無，我我會 check 下真正伊未，哦，你伊是來喊出來。喲，我欲聽，欸，這你你 connection 袂好勢，特別。你拿出去看，我就說人再去看，應該是有。欸，無人殺，但是你的聲，你的聲 connection 直直對直直對喎。 OK 哦。啊，按怎無咪，按怎淡仔是無，你實講啊就這。啊 OK 啊。啊，來，你欲我欲聽講你這啥物件？呢是大三位三位去兩個人，原拍出來，toilet 你真正伊面，我去兩當我當毋是拄拄垃圾，真正記你我問你，你是一嘴 flush 的 toilet 內面無人，做咩事 flush toilet 的？你講啊大聲了，喲，我驚啊，佢欲走哦，所以應該是有咯。 toilet 往時往往時伊个 mechanism 無是是伊家己 flush 有可能的。無，伊毋是，伊是 normal 的 flush，伊毋是 automatic 的 flush 喎。你看，是人人 normal 愛我用你 flush，家 flush 喎，你無 flush 就是臭了嘛。你看我阿仔，你看。多比。喲。嗱，嗱，這是我證明伊來出來的。哦，來講。哦。阿比，爸比或爸比哦。爸比啊，爸比都。 Because 伊𠢕食的數。哦，這個嘛是爸比，why？我還沒𠢕食哈。And the boy, boy, you're so cute. No wonder people like you on the internet. 這是查某啊？ You look so cute. Bye bye. 嗯。啊，我聽伊會曉聽福建話，叫伊坐會曉坐啊。哦，yes，過來講話阿仔，無愛講話啊？欸，阿仔共 Kevin 相識誒。 OK OK，go go go，呀，來講鬼，莫講狗，莫講鳥。啊，阿阿龍困呢吼？欸，阿哈阿韓，無無無。我到啊毛毛菇毛毛菇啊！嗯。你去食飯有看到？無啦，無啦，食食一食風，哈哈哈，食比比無閒看到啦，食食爾，但係只只食啦。頭頭有路鬼呢，看到家己。啊，有路鬼啊，嚇，看到家己啊，日暗暝食甲早起去啦，就對啦。我咪講 OK 啊，我是我時間聽無人實講，特別聲直對，啪啪啪啪啪，something wrong，唔知咩事啊？你麥來啦，應該是。無人實你用 iPad 還是用 computer？我無用 iPad，用 Samsung 嘅 Samsung 嘅 phone。啊啦，Samsung 嘅 phone 啊，無導火啊？無無導。阿 John，今日 iPhone 十，i 今是 Samsung Note 7，也唔是啊，唔是大個 Samsung 嘅 phone 會爆炸，OK？我嘛是用 Samsung Note 5無爆炸，我一定要咯，是啦，我難玩 on 了，呀。我我講彼個高天霸的彼個電視機啊，真好看哦。啥物高天霸？我你彼 Astro 的啊。我頭先都同我講嘅啊。啊，我冇估介紹嘅，唔使講。是啊，未記得高天霸。啥物？伊伊名啥物？鬼故鬼講鬼故事的啊，伊伊有帶彼個師傅啊去看彼款啊鬼厝啊，啥物啥物啊。我未記得咯。怪台喎。你毋是新的啦，舊的厝舊的 show 啊，係啊。啊，舊的 show 來。哦，是是。嗯。落阿莊啊，梅攞啊，攞人一飼狗嘅人啊，如果我無第一擺飼狗啊，嗬，如果講梅人嗬，伊有人嘅狗7月時啊，伊個印度嘅啦，7月時單聲無聲，有人有個理無？所以飼狗人，我係狗看到半了。無人睬我。你有一擺阿阿阿阿仔啊，伊就喵喵幾聲了啊，了我的伊的狗啊，伊就伊就對對我問，我我我我驚死我哦！我我係啊，嚟生我的厝的狗，我的厝的隔壁厝的狗嘛是同款啊，伊伊毋是一隻哦，伊三四隻咧，一個人分咧分敢若小，那那那那伊 actually 一隻分著，係嘛？即分了的哦，啊對，伊的聲分不個理的，我真的。特別伊是奇怪咧，還是樣看看到別項物件是聽到別個聲，還是伊敢若？我厝頭前有投 camera 的嘛，我看頭前無物件，伊會特別講，特別講，特別講，講吼，伊每個手機內面伊個驚。哦，哎喲，記哩啊！我吼，我嗰陣記哩爾，我我閣看頭前 camera 就對閣開門。哦，介怪。我有一道伊講講講講啊吼，我開頭前門，我看無物件，然後伊特別驚，伊特別講，伊特別伊特別出去出來像暗暝安尼人啊。哦。啊，我我係摸得有影有影起啊！吼，啊，你是尿出來，尿出，尿出阿仔看到暑假，伊這是看到咩啊？咧老鼠會無彩啊！哦，特別吼，我我驚就是咩？我驚就是講那狗啊，樣看，伊目睭啊，成看鬼女啊，成講看你後背家己按可能。啊！係嚇我特別一隻驚，看隻狗看，一一條咧吼，看隻特別就是看你看你邊仔呢。啊有，伊本有，伊捌一道半暝，我生伊愛放尿嘛，其實伊等我生伊愛放尿嘛，特別等伊等等伊等看頭頂，我等不驚，蝦米時間你等看頭頂。這是聽到聲是咪啊？無無聲啊，真。無人狗聽得到，你聽不到，狗好嘢物件。frequency，你飼久就關係啊啦，我本無，飲茶起你都知哦。啊，是咯，我狗古早我是半暝就是較背，我是當鳥厝爾啦。哦，我我啊，頂當我哥，我哥到佇印度的時候啊，我捌講過，我哥到印度的時，讓彼邊的規个，讓只隻野狗就佇內部好嚟走的嘛，讓行行行，所以樣啊，特特暗暝2點個暗暝4點咪搞到半。哎呀，一錢咁奇震驚嘅。嚇！毛毛菇，毛毛菇，毛毛菇。真正細聲了嚇。我都細聲。毛毛菇你是袂夠，毛毛菇你是袂夠做啊！action 的你個是呢？你白日對去聽毛毛菇，你對去聽看，你講是細聲還是大聲啦？嚇，一出房嘅事。哦，OK。誒，我過到一暝，伊講伊到2點到4點啊，就逐暝半咧，2點到4點。是哦。看到狗母啦。可能啊，伊狗母就實2點4點出來。係啦，OK 嘅，同佢阿媽講，攏講忙嘅嘛，我一個共攏講，當今吼是有佇滅多卡這邊位啦，有一個夢誠大的啦，伊當今 not 無干爾是唐人的夢的啦，伊當今參阿摩教的夢，阮都彼邊了的 mix 了的，Christian 加阿摩教啊加唐人的啦，了當今吼，伊人當今興。你是講 Christian 就是阿摩？阿摩阿摩啦，有十字架啦，是唔是阿摩啦？是紅教啦。你講阿摩是講阿摩人。 OK，紅教紅教，紅教紅紅教的夢 mix 加唐人的夢多謝。了了，唐人的夢。唐人的夢啊！sorry sorry。哎呦！你看你特別對啦，講完 racist 的 topic 啊，係咪？ OK，了了了了了，按怎當今伊人伊人當今暑假去紅教的夢，蝦米事？伊人講一擺叫會使叫幾若牽起來，上一個 family。伊人紅教夢大上一個公司夢的嚇。吼，公司的夢的喎。哦，大一個大，大個大。啊，大那個大個個阿公阿媽啊，了老爸啊，囝啊，多謝。嚇，了了伊樣就是去叫去去邊討字咯，了了討討了吼，規個 family 起來。哦。嚇，了了伊樣予予鐳咯，予鐳彼個 security 咯咧，伊人半暝差唔多逐逐年愛到啊12月的時，嚇伊人就去了的喎。去問啊？嚇，去問。啊，這12月咧？Christmas 歌。哦，12月。你行摩托啊？無無啊，毋是啊，摩托，伊不是對上家彼個拜紅光的，一條拜紅光的，彼一種的話，嚇用相像的 pattern，嚇了去叫咯，去叫按呢款咯。個咧，你有冇是去討字啊？嚇，討字，but 哦，伊是 fall on Friday 呢嚇。嚇，拜五才使討。吼，拜五才會使討的喎。你12月是幾月？ 12月下晚咯，嚇，12月下晚咯。奇怪，這12月我想袂通。吼，我不想袂通12月下晚。了吼，第好笑的是啥物咯？伊人就愛紮一個物件，誠 special 的，就是紅底褲，穿過的。哈，了啊，較過分了喎。伊人紅底褲是該來做咩的？也來立啊，愛愛收伊都對入去啊，莫予伊出來了啊，愛冚伊啊。咩我無明白你實講係 detail 淡薄，你問講實小我再講緊裝去玫瑰。 OK，你是講伊請伊出來了嘛？了人辦事問問甲了了嘛？了人就是愛叫伊都。請伊出來，是按怎啊？得到伊出來？望伊出來啦。所以你特別查一支特工係啥物哦？無啦，人係用特工本，用特工本，這是用係物針物針的話啦，就請伊出來啦，逼伊出來啦。嚇！了，彼個紅底褲是像個一個 cage 來收掉伊 control 掉伊吼。毋是喎，伊人係立伊的係物咯？立伊的伊的網頭前就是有一個牌啊，閣是十字架，哈去立佇彼邊位喎。哦喲，無阿解，哈無阿解咯，就是咯。了了下了就會講了，了去問字。伊每伊伊人這邊一擺伊人叫出來的時吼，是叫規个 family 出來的喎，真刺激哦。了，佇後生了慢慢問咯，問問問講你有哦，你有字啊，有字啊，有字啊。到甲第老的時呢，較濟是相罵咯，啊，了罵甲來了就是無歡喜，就是立紅底褲啊咯。哦，伊是出事啊，佮立紅底褲啊。哈，出事啊，參參擺有咧有咧得叫嘛，有咧一人愛嘛，莫入去倒對嘛，了伊人就是出紅底褲咯。哦，奇怪哦，特別攏無攏有垃圾到遮積壓哦，你很食啊？因為都貴啦，特別垃圾積壓哦。嗯，人是講較艱苦咯，不看有個人講。上個人規身了出來，人叫講愛去吊鬼啊，捌聽過哦？去請起來講吊鬼啦，哈，牽亡咯。了有個人逐逐年我愛去做，逐逐年我愛去做啊，because 伊人少念伊人嘛，了嘛逐逐年去做，就是。啊，頂個字我冇講啊，頂個字是講啊，頂個字講會牽亡的是被放的，叫人聽著。哈哈，了無好咯，了有就是講。你看，你肯定叫伊起來，叫伊起來，伊迄個無聲，你厝人叫閣無聲，你去迄個毋啥毋是人去問字的才積壓哦。啊！欸，我問你，你問字你按怎行得對彼個啊？無行的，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 騙你人的。喲喲，閣閣積壓。啊，積壓甲死咯，就是講咯。一個是做做吼，佢做啲半暝，一暝是去做啊個三四點，啊無無人啊啦，啊 anyway 彼邊無人啊啦，算你 security 呢，那個一隻幾若隻狗呢邊爾啦。哦，嗯，識啊，哦，這你無你無啥會按怎會會會著著地名，地名咯，吼咯，tapi 伊人就看著 number 爾嘛，伊人就愛鐳爾嘛。記哩哦，記哩哦！哎，我袂記，我袂記放彼個 live 的這個吼，YouTube 的 link。有啊，哦，就是我阿媽會愛跳出來。我就是捌啥物過？我就是捌玫玫瑰還是土公個啥物，了他去討字過。老實講，有啊有啊有啊！我大舅頂到電嘛對老爸去的嘛，去去彼個毋知物浙江的位啦，了去彼邊咯，了哎呀，我我感覺著我無物相信啦，毋過吼，我去彼邊吼，我 standard six 的時去啊，等於咱 standard six 是愛考冊對無？考六年級檢定考試，對我是我是五年級的喎，啊五年級檢定考試，哈哈，對對對，五年級檢啊，我後尾一年嘛，啊了。了去去到彼邊，定定愛討字啦，了老爸定定講哦，我 contribute 這個 contribute 彼個，了好好好了，嗯，一個袂使字都無對，了了我去到哈去到教我的時吼，帶我去咧講啊，你你你讀冊讀無好，啊考袂著彼個 A，了哇伊也伊劍哦，壓出來哦，我的手哦，真得意的，看甲我面青去啊，一個一個 left。哦，一個箍，一個箍，咱咱考六箍嘛，對。啊。會記哦，六箍嘛，了也無對，咱也知也 B 也 C 啊。哇，伊伊伊規份，伊我的手剁刀手剁三刀，left right 啦，三刀三刀哦。哇，驚死我！伊刀吼，哇，長長大大幾丁，剁剁剁剁剁剁。喲，哈，氣死我，見到我老啊，半死，就使我 after that 吼，我無去紅紅鏡啊。哦，你係嚇到你看，一個一個一個一劍咧，讀你時候你報邊，你予你考成 A 嚇？毋知喎，我袂記啊，我就我就是知講硬硬丟我的手出來，興剁剁剁三下，整剁剁剁三下就對啦。哈！哇，無理由啊，剁剁到我轉來，哇，I mean 轉來厝，哇，我媽都共我 father 剪過就對啦。哦，你嘛講這不是哈你曉？哈哈，你逐逐暝去的喎，你逐逐暝滿討無相無相字啊！你看啊，一個禮拜三期，三期乘三九期。啥物期？哦，sorry，拜三拜六禮拜有字嘛，所以博字啦，Magnum 啦。了了有三個公司嘛，所以 three by three 啦，無九期啦，一個禮拜九期啦。啊。對。了了你捌趁過哦？毋捌啦。啊，規年規年規年按番播啊，嗱，結果一粒屎屎皮屎本無啊。啊，了 contribute 又濟物件啦，contribute 真正真正濟物件啦，了 contribute 係咪可以啱嘅咩？嗯，我唔知啦，等陣講我老爸講無知啊，講啊愛換名啊，少少都換轉名啊，按呢款物件啦，了，唉，真濟，了換名閣毋知啥物換換名了吼，真好笑。I mean 我毋是講一支德國手甲了啦嚇，我是講干焦一間了啦嚇。換名就講愛愛愛拍金哦，伊個名愛刻佇金位，愛做一個 pendant 啊，你寫伊名咧，伊彼個金呢吼，閣袂使也對厝啊，愛放佇頂位。哦，放佇暗位啊，放佇。吼，放佇暗位開開開開櫃啊。開櫃啥物意思？嗯嗯，按怎講啊？開櫃啊，這是開工啊。喂，毛毛菇啊，你講的就是阿毛去望，無暗來暗來暗來，哈，了有有當機的啦，有當機的就對了啦，哈，了了去到彼邊了，放彼个金了，哇，第好笑的就是講，閣閣買誠濟物件，not only that 啦哈，最 valuable 的就是這塊金牌就對啦，上加有半個 matches matches box 按呢大个。OK，了了老爸老爸死去啊嘛，過了一兩年吼，老爸過身了無佇去啊嘛，accident 走去啊，了到底無去愛收到底家己物件，無啊，無佇啊，無啊，無啊，敢若無啊。哦，好像直接去彼个先暗來這是。哈，先暗。哈，無無去去，哈，無無無影食喎，了閣閣等者日跳日跳8點幾啊，evening time 的啊，哈，閣無相信，了閣跳暗暝彼個二八夜，二八夜來跳的時，我講佮老爸討講啊，我愛學到一箱，啊，無是愛去買鴉片。哦，哇，興起啊，定定通 contribute，所以 every time 我老爸佇外婆轉來，嗯，無佇厝的啦，就是佇暗位過日就對啊啦。哦，頂者可能可以暗線去。嗯，這這都毋知啦，就是講過過了，彼陣時，我嘛佇佇彼邊佇講咯，講若敗甲按呢濟，嗯，交尾嘛是著拖拖去，你看囝都飼無大漢啊。But but 我我我真正 funny 啦，連我我老爸愛愛愛，I mean before 伊 accident 的時，伊附近的我會記有，我的擔我的擔晚啊有。真奇怪，佢落雨，我會記，我會記啦，應該是。你幾歲啊？時？你12歲啊？十無？ Form one 啊，form one，form one，form one。Form one 都係 remove。 After 有啦，有 remove，有 remove，有 remove。 14歲。啊，彼應該是2月幾？After Chinese New Year，了阮彼个單晚是阮睡厝的嘛，兩層樓的，了彼邊誠濟先生，誠按呢講誠濟有錢人住佇彼邊的啦。了了，忽忽一暝 evening 按呢款，那奇怪有兩隻牛，鈴啷鈴啷鈴啷咯，後尾拖拖一隻車，是拜吉林家尪公。哦。了7點幾，伊人講油家就是真正濟人的嘛，了真奇怪的無啊，伊干焦兩隻牛有角的啦，了拖拖彼个車，了內面有線咯，了規个三米佇內面咯，啊對調佇佇彼个擔仔位踅來踅去，踅來踅去咯，鈴啷鈴啷，了我老爸看著了，欸，伊嘛去拜咯，去外口毋知按怎去拜啦，袂曉袂曉拜，毋知按怎拜就對，了拜拜拜了，了就是忽一暝，我老爸就出門啊咯。出門了，到甲下暝差毋多3點幾4點，midnight call，midnight call，然後我媽都無白落來下跤，戇去一下了，就慢慢徛起來講，講老爸出事了。了就是人拍電話來馬達。馬達哈，then 嗰陣時到這邊到佇 Seremban 位。哦。 And it's so far away，了了厝都無人啊，厝就賰我，我捌幾歲爾。對了，了賰我閣我一個大姊咯，捌你食飯飯按呢款爾。哇，汽車兩三人妹妹，換車去。啊，咱換車一頭去去咯。他是在他是在你爸出事，特別你毋知伊伊無講過身啊，是出伊是講。伊出事，伊伊伊伊著伊 neck 嘛，伊著伊 neck，所以伊下跤 paralyze 起身咯。然後去到去到 hospital 了，會聽著伊講話過啦，了是講。我問講係咪事會發生咯？比較有兩個 driver 的嘛，因為兩個有一個 co driver 咧，較參我老爸嘛，我老爸是 driver 是做咩？講滑羅里的，滑羅里的。哦，滑羅里，OK OK。嚇，所以我 father 伊彼陣時伊都伊伊的時間是伊 rest 的時間，伊都喺個 cubicle 內面。哦，哈哈哈。嚇，了了伊羅里變變變了四四輪朝天啊！這四粒鏈向厝頂按呢款咯。嚇，都好吸過來佢頂。嚇，倒頭吸咯，了了就是講，彼陣時去到 hospital 的時，了就問講，哦，哈再講啥物事？我老爸講，伊講，看到牛拖伊走。哦。嗯。哦，講看到牛拖伊走。啊，拖伊走咧，嗰陣時講慢慢，嗰陣時講一頭拖，閣慢慢，會慢慢拖，慢慢拖。他是伊認人哦，還是伊無物知人特別？會會個會會會認人個，會認人個，伊無遮車爾，特別伊下跤，伊下跤彼邊是袂用了啦。袂袂幫助，袂行路了啦。所以 after one week，伊就交共伊的手。了過 another week，就是交共伊的 neck。了慢慢咯去咯，了交共拄拄好 April 拄著我 mother 生日，父子日3點，叮當叮無去啦。叮當叮。嚇，準準咯，準準咯，嚇。所以呢，這個月本來兩個月啦，拖係嘛？嚇，兩個月，兩個月。到底老君厝啊？ Seremban 老君厝，也伊講買予 transfer 啊，講機器貴啊，啥物啥物，這個愛 transfer 入新加坡，伊欲莫予去，按呢款。哦。了了拄著我無去讀冊咯，哇！彼個陣時我是第一歡喜的時，因為我蹛了老君厝。你第一歡喜欲去讀冊啊？啊，免去讀冊，那個蹛了老君厝，規死家走，規間規間 hospital 的 nurse 共了我哭共了去。嚇，了規時家行啦，加步啦，嚇，了看人洗物件，你嘛去偷掩人啦，按呢款咯。洗啥物物件？嚇？洗啥物物件？看人洗物件啥物？洗洗洗共了啦，洗物件啦，洗共了，洗規身軀啦。哦。因為蹛蹛彼个十人房、十人睏、20人睏的彼種的嘛，一一一一個 bed 的嘛，了了伊就是拖彼個。partition 呀，你 partition 有布的嘛，是毋是？你去偷看人髒的啊，囉？啊，去偷看人髒的啦，去偷看人洗跤啦，洗跤喙啦，按呢款啦。 Oh my god！啊，囡仔屁啊，囉！了了了，你到底老君厝時無看著物件，無看到垃圾啊？嗯，有有有點仔聽著，毋知是人吼抑是鬼吼啦。因為我會記是講，因為。阮睏，因為 Seremban 邊阮無別人嘛，住住阮毋捌嘛，咱愛蹛就是蹛按呢久，無可能去去睡 hotel 了，無一人解。了無蹛 hospital 伊有一個 restroom 的，伊 restroom 誠好笑的，敢若人厝插笑的，厝地板插笑了，哈，了了，敢若人，敢若人佇內面睏的，啥物？這滿滿的，一个角本無，共你講愛行路本愛嫌過人按呢款呢。啊，像 refugee camp 按呢款就對啦。哦哦哦，啊甲啊甲就一人咧，啊甲。啲房間就大了，我彼個房間吼，等我想下，嗯，兩隻車的長咯，佮兩隻車的，係咯，兩 two by two 按款，兩隻車兩隻車的咯，長較長咯，嚇，按呢款爾咯，差毋多有，嗯，我看下有成20人有無？哦。嚇，了厝插笑咯，嚇，佮咱佇內面睏咯，閣加埋家己的 luggage 佇內面共了咯，啊有咧就是佇內面煮物件食本有的咯。啊，這煮，伊內面有灶跤啊？啊，有無有插頭的？哦，那個電。駁來哦哦，有 spring 的會記哦，有 spring 的。哈哈哈。啊，也彼个物件來煮物件哈，了半暝時有，有咪聽著人吼按呢款，了但是。本袂睏本啊，了閣內面閣翕閣臭嘛，了嘛出來外口行行行，我我我會我會記哈，閣一個哇，共你講第一過分就是吼，我伊樣誠厲害，彼个尿身軀的人。尿身軀啥物？尿身軀的人就是來尿你身軀了後，你入去 coffin 裡睏的。哦。哇！伊樣厲害咯，我發到閣袂走過吼，兩三日前吼，伊樣會來吼，啊來你愛啥物菜？你愛藥大仙的，我共你量身軀先，我共你包共了，啊，從這邊閣再轉去檳城，啊，藥這哇咯，厲害咯！因為有可能問彼个老君厝人講，到一个名稱啊，無咩啊，袂袂袂搭袂袂定咧。吼，應該是咯。你哇，我媽都未未個臭頭。啊！啊，會會成來就來問講嚇，愛愛藥糖啊，愛蝦米蝦米茶，蝦米茶，嚇，這個咯。了過過後了有影過身了，咱有愛 return 咱的登記，死人的登記嘛，對。明明好了登啊，伊伊 pass away 了，pass away 了，咱就是愛 surrender 伊 ID 個了，伊登記個了，愛予予彼個 JPN Jabatan pendaftaran 那個，哈哈，愛愛愛伊樣愛愛收到對的嘛。哦。予伊了嗬，予予伊了嗬，伊面試講得啦，伊得得個死，mana IC？我閣會記我老爸 IC 是兩個伊本家裡作佇邊仔的個，你人面女的啊，plastic 的。啊，有啊，哈，我冇，我本有，我冇，我冇啦，我我 already surrender。你都俾興到對了。 surrender 了，哈，surrender 了了，好笑咯！伊講無哦，無好喎，死都講無好喎。哈，哦，梗好笑了。了到尾袂插銷伊，了毋知按怎做到半死啊，才來出彼個彼個死人字出來，哈哈，死人字才予出來。了死人字就是啊，有著有著我老爸死人字，按款爾咯。哦，哈，你老爸，你老爸呢？幾隻年來後尾予人趁啦，伊死人字。啊，好啦，那邊趁了就保袂了啦，就保袂了啦。按怎保袂了？insurance 來個了，逐逐年去還，結果無還著啊。哈？啥物件？哈，無，我老爸有買 insurance，但係 insurance 無 cover 的，真好笑的。無 cover，伊無上 insurance 啊。 No，伊予 agent，agent makan。哦，agent 無買。啊，agent 無買，了無 insurance 咯，加了本無，共人賠 SOCSO 爾咯。哦，積壓咯呢哦。哦，哦，就是按呢款咯。好啦，我講誠長了，我告訴。哇，幾幾個十分鐘分，幾個十分鐘講到啊，我冇估嘅死老爸。啊，你你你老爸有有有到對來報夢個沒有？報夢著你爸。哦，有咯，講講起吼，真正好笑哦，是是真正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 濟年哦，毋捌夢過咧，就是 last 2 weeks 哦，我到 KL 的時候，佇我 sister 位吼，風險吼，哈，這個夢真正好笑，我共你講，然後吼，講起，我我我我愛 holiday 啊嘛，了我本無去想這，了我是我我直直共你講，我本買著番機單嘛，去 Europe 嘛，明年嘛，了。了好笑，我這個夢哦，伊就來揣我，毋知佇佗落，啥啥物，毋知佇佗落有影啊？佇佇佇呃呃，大沙口有一個福建會館，彼個 area 我我無去過的，知哦，毋知啥物是我夢到我到彼邊，了上個是一個一個 travel agent 啊，對，travel agent 來賣賣飛機單的，了我講按怎會拄著？欸，你做我老爸都這邊，你都然後是咯，我來揣你，你愛去荷蘭嗎？啊，我對你去會使無？哦，哈，然後我講你愛去無去啦？你講，會會吵著你哦，你共 Alex 去，我講，按怎會吵著我？你是老爸來嘛？你愛去你無去啦？哈，特別我無我無 promise 你啊，若是講辦二單我就共你買啊，無辦二單我無共你買啊。你你毋要緊毋要緊，我去問當緊。了有影去內面買單，咧彼個彼個 agent 吼穿烏衫，彼個賣 ticket 的人，真正好笑哦。伊伊就伊就講，伊講啊，伊講 Mister Mister，拄拄好喎，閣剩一張單喎，你老爸會使去喎。我是穿彼個彼個 amount 我買的彼個 ticket 的，上上價啦。哈，上上價喎，伊講啊，會使啊，你愛出予伊嘛？我講愛出無出咯，我都無講誠貴啊，貴伊家己出毋要緊。哇！想笑啊！你買買來就講啊啊，感謝感謝啊！咱咱到時見啊！哦，哦，了我我醒起來了，了我嘛咧佇我邊仔嘛，我講，喲，我夢著你翁的，啊？我翁講啥物物件？我毋知伊共我講伊對我出國喎，取消，你有 passport 咩？伊講哈哈，伊講毋要緊毋要緊，愛燒予伊 passport。你哪有去燒？無啦，嘛哪會使？來等等4月嘛，清明嘛，過我過咗清明才去嘛。我諗清明時才燒啊。哈，normally 是清明，才是7月半才燒爾嘛。哦，你平時袂燒咩？啥 exam Federal Express 伊 FedEx 伊 overnight 呢？嚇！我第一叫 Alex 去畫一個 FedEx 嘅伊 box 出來先。趣味，你你你啊，趣味咯。你你毋知是，maybe 是伊對對人去哦，我去行是對人去本咯。好本啊，好本啊，做做。我嘛都無去，我嘛都毋敢去，我去開濟日了，咧毋敢去。哦。好咯好咯，伊去本好本啦，伊去本好啦。這是坐埋一起啦。這是幾時嘅啊？幾時都去？4個月，4個月。是 OK OK。啊，OK 啦，去啦去啦，所做 witness 啊。他坐一起坐一起，看看你忘掉咯。啊，坐下忘掉咯，係咯。手尾本啊，手尾本。吼，太好笑了！你講你估你估無想掉，你估無忘掉，係咁佢忘掉。哈，真正真正久了，幾十年了無忘掉伊個。啊。哈，穿啊！哈哈，趣味趣味。我看到阿仔咯嚇，阿仔就啲正。看到。我袂得閒嘅，個 iPhone 7。啊，英國店嘛有啦，英國店可以看。我無趁嘅個，我就等2017扣 tax。 Lesson。啊。 Lesson 啊，看英國店嘅。我嗰張是隻 black 嗬。啊。特別等較久嘅，我特別等較久嘅啊。我訂是啊，12點暗暝，baru 過5分鐘爾，我特別等兩個月了，特別等兩個月了啊。我訂是啊，伊開的節啊，伊開予人，予人訂是啊，我去伊的 website 12點暗暝啊，我等伊過啊，baru 5還是6分鐘過爾，我就欲等了。欸，應該點啊？比一回一回就少。應該你訂是你毋是到檳城訂咩？你毋是講哈？特別我等予是我訂是佇伊个紅毛的 website 咯。呀，我訂時嘛是，我是我記我到佇 hospital 到班底個。哈，所以我就欲等12點紅毛的點聲。啊，是是。哈，了我去 website 時啊，哇，七七啊，我袂入啊。overloaded 了我直直 try 直直 refresh 直直 refresh 了尾啦我入時6分鐘過12點了，所以我訂我袂 jet black 的咯，128。 already 無啊，eight 啊，無了哈，我特別等到個11月個到。 jet black 256咧，jet black 256有我訂是。有，特別我袂 128 呢。哦。我無啊，我一頭無，我一頭其實 already 無啊，totally 無啊。所以你買是啥物啊？我買是 available，the only thing available，no only one available 是。你按呢斜講，你不要叫伊 jet black，伊 jet black 是真媠咯。唔係啦，我袂 tahan 遮久，所以我一頭買啊，because 我無插伊色嘅，所以我買 256誒，這叫咩啊？Rose gold。啊。是啊，你的本是 plus 啊？Yeah，plus 對。 Yeah。我是等 next year 扣 tax。扣 tax 係咩？扣 tax。扣嘢。哇！唔是扣 tax 啦。我想知扣 tax 個計你 partnership 嘅 Apple partner 扣 tax 嘅。我人2017有趁扣 income tax 嘛？我等2017哦。哦，你是係咪扣 tax 係咩意思？income tax。你買電話 rebate 啦，rebate rebate income tax rebate income tax。你你買電器通扣伊 tax 啊？還是你用你 tax 的 return？你還你 return，這是講還你 return，當今啊，仲 at least 上個你買一個 phone 嗬，at least 2,000 啊，上個一個 phone around 3,000 啦。啊，let's say rebate 應該是 rebate around 啊幾若百塊咁樣啦。我無清楚，我知影是有一個 rebate amount 啦，無無清楚話準位。對呀呀，予你扣，予你扣 as deductible 啦，I mean 就你開嘅你免予 tax Exemption 啊，exemption from tax 啦，mean 啲係 from 個 tax 入邊跟扣出來款咯。哦，特別你係成成買啊加扣嘅哦。袂，這等 next year，next year 開買。哦，袂怪個人等啊。嗯，我本等掉。等先的啦。嗯。我袂得閒都看到啊。唔要緊，唔要緊，我同你講，無咪無伊若是你 from iPhone 6 6S 佢 7 無咪清差。無啊，我同伊 six 啊，安怎我一個 6 個比較 6 個比較緊，應該用方面應該用 5 呀。 5 啊。啊，伊 5 就 improvement 啦。我這問題吼，我這個吼，蘇達唔知上邊睇到。你比較少啲啊？唔係啊， S 呀。欸，咱講鬼講甲起頓喎，係啊。欸，你人用 iPhone，我講用 Samsung 呀，OK？我個無買嘢呢，OK？啊，我唔是用這個呢。我哈，你 Apple Watch 啊？唔是 BB。你白 Watch 啊？啊。 Online Watch。這是 BB 來，online。 BB 啥物？個伊是 e-paper 的 smart watch 嚟。哦，是是。嗯。是唔是 Android Watch 啊？Android Wear？唔是 Android Wear。你家己嘅？Android 是唔是？我 Android Wear 是唔是？另外一個查某是唔是查某寶誒？還是另外一個是查某是一個？伊較麥。哈，較麥是是，無出到聲。我唔知是裝啊嘛。伊面色特別我未記是裝，伊畫面。小子吞過嚇，食過頭。因為我去吞類就食過頭啦。佢這個啊，冇冇冇，我問我都飛去台灣是用啥物飛機？嚇？馬林多啦？係咪就是講咧？做咩事講得快？你成日拍死下人。冇嘛？等陣冇，等陣我學你罵嘛，講古嘢講事講個飛機。哦哦哦哦，不要緊嘛，頂到我會記毛毛菇頭頭來甲我講，就是到底飛機對面的鬼嘅故事咯。你會記你頭頭的故事哈？冇啦，我成個食我特別咯，阿俊。但無無對對就對啊，來毛毛菇講。頭頭的故事是甲你講7月半啦。7月半咩啊？按怎拜7月半啦？哦，無，彼個毋是鬼咩？特別無，我講，我見你講鬼是毋是你的？就是講講你伊室彼邊有人的，伊有寫一個鬼。彼個室有人哈啊！頭是甲你講佇處理的時啦，咪來我去對你幫助。啊，今日你若就那幫我講。哪啦？啊，你講啥物？講講到對彼個鬼。 Remember to mute your mic 就會使了。來，咁樣講。無啊，我會，係啦，彼個就是頭一擺佇香港做工的時啦。哈。了，伊有毋過就747有兩個 deck 的嘛，啊，了後尾有 crew bunk 嘛，了我講我佇後尾 crew bunk 做工過，規隻飛機拆個了了無物件了，伊規個 floor mat 是空無車，個了本無 galley，個了本無了的，規隻飛機就是頭前看到後尾了，except 彼個 upper deck。彼個 crew bunk 位有門啦，了無佇頭頂共彼個 crew bunk 位抾伊人的物件，抾伊人的垃圾物件啦，有彼個 cotton bud 啊，啥物彼個 ear plug 啊，規四界店啊，了無無愛共伊人 clear 個了物件，啦，才會拆伊人的門窗嘛。了拆拆好陣時是2點幾3點的，反了了，佇頭頂共伊人做 inspection 啊，拆拆拆拆啊，彼物件了，門冚去啦，袂開啦。哈，對。哈，了 walkie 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 伊人叫人來困的時陣，是外口 opposite lock 嘛，都無可能會 opposite lock 的啦。了就 call 伊人 walkie 本袂出去就對，伊 signal 袂 transmit 出去就對啦。你伊每時個見咧嘣冚去，還是？哈，嘣，因為伊是 slide sliding door，毋是 sliding door 啦，伊是響一頭冚的聲，風風吹啦，響砰落去啊，哈，你伊伊伊。你有火哦？你內面有火啊？無啦，規隻飛機拆了就無 power 了的嘛，就是用家己的 torchlight 啦。哦，哈哈哈哈。啊，了就是佇內面 panic 啦，閣拆拆啦，規規个飛機閣是濟濟，閣無人，個人個了走去食蛇，去死鬼。 maybe 是你朋友人創地路的咧？無無無，2點幾3點，彼個 hour 呢是事實是第好，予我人做工過。無無人來啊，無人來亂你講啊，我愛這個啊，我愛彼個啊，了，但嘛共你講愛按怎做問你，so is your free time 啦，你家己去看你愛的物件，你愛去做的物件，你家己去無人來亂你咯，你會 focus 項物件咯。了，佇內面做了，門都冚起，哼，袂出來啦。哦，嗯，了了接落來接落來嘛是 landing gear 的啦，佮你講過了 landing gear 有兩個出 left over 一個 dead body 佇伊个 landing gear 內邊的啦。啊，了一個交流佇塗跤去了的啦。啊，伊人是愛跳飛機啦。哦，有隻啊，所以有就過一名。無，拎拎拎死去。是啦，人頭頭早是飛機底嚟嚇。啊，頭早佇飛機 landing gear 別佇內邊位咯，想講伊 landing gear 死咧，伊內邊閣一個 compartment 會予伊蹛佇內邊嘛，結果。人按怎接著的嚇？頂到 airport 的 security 就無講無按呢嚴嘛。了了就就。了了了，你講有兩個人啊？有兩個，這裡有兩個，有兩個人，啊，一個是交流塗跤，閣一個夾佇內邊。特別兩個死啦。啊，死了的哈。喲，了了，人人你讓落飛機的時間共人講啊，了人就欲來清啊。哦，來清咯，來看咯，有啥物物？來這裡清清，毋是我人清啦，我人是來看過，伊伊會做著別項物件歹去啊，做著彼個 cable cable 的物件哈，來 inspect 啦，了無看著有肉啊，抑是衫掉佇內面啊，有彼個 blood stain 啊，按呢。我是壓著伊吼，伊會咧。頭底應該是壓壓死壓死去了，個個包結生死去有一種。哈，了了個接落來嘛是彼個 cargo 的彼個 warehouse 人，彼個觀察愛等出飛機的，伊有一個 special room 的，我共你講過了，伊房間真正真正冷的，了收觀察佇內面位的。啊，啊，彼個物是真正刺激的，因為阮 office 就愛過彼個。伊个大門，了閣爬去樓梯過伊个彼個 room 頭頂位的嘛，所以拄拄好彼個 corner 就是真正濟，了暗暝陣時聽著有物件佇內面佇叫叫叫叫叫叫按呢款爾。哎喲，因為每攏別個人啊，別人的特別嘅，比如攏捌像個啊，攏的捌的人都對咱咱幫共攏講話啊，是的。無。無人識捌經驗無？啊，毋捌，我嘛有經驗過。你嘛？啊，怎怎講嘛？啊，我媽死的時做七的時，啊，佢問講啊，對來對來厝，了我媽厝邊嗰隻一個我媽厝。哦。佢啊，得問了佢厝邊嗰隻，伊走來講啊，我會走了，我媽較知講有。原來是夢。一個經驗。嗯，原來是夢。了較早的新的時，我媽舊因來的時，或者我會做的時是，徛佇厝 haunted house 的時，彼個是我佇。啊，我會記，你捌講過，我會記，大妹。你我媽都無，這個人是住我媽，媽掛倒。哦。我媽會看著了有人死，伊就會問著咯。哦，你嘛你嘛看著物件啦？看著，特別我嘛無驚。哦，關事啊，你。你你嘛共人講我伊看著，還是無予人知？啊，無我人知，知我人驚。哦。你你你嘛你嘛看著了，共人講過，人大漢了，共人講過，伊會告訴。啊，大漢了，我問啊啊，問阿媽轉來。你無共人講別項看著別人的，你物件無共人講啊？無啦，伊講人若是講講毋敢大，大尾啊。這你買無好勢啊，奇怪。你用無無，應應該是 Android 數。我走愛換，我我換 iPad 就好啦，嘛我我 iPad charge 掉啊。哦，好啦，你聲無咩好勢。你會記得你打電話予你名，就是按呢款的別你是頭家啊，頭家。哦，滷的滷的對，滷的。啊，喂，阿 John，你玩我阿 John。無，actually 頭家無問題，頭家頭家無問題。你玩弄我咧，我這個。對對。我無我我好 upset 啊，無你。不要緊，不要緊。欸，頭家你頭家好陣時你用小米的時，莫是按呢款，會記哦。有啦，but the thing is 無關交物嘛，我毋捌 online 個，我毋捌 online 比小米嘛。啊，OK，要緊。定得定毛毛菇啦，毛毛菇的這個，我毛毛菇是聲講講的，毛毛菇的聲。當今無了。啊，但無啊，新的 phone 咧無像啊，係咪新的係咪票？iPhone 嘛。我用 iPhone 咧後邊過咧上嚟好奇。你我用唔到嘅嘛？講講當今我用唔到啊。望個班叫乜嘢聽到？clear。聽到你啦，伊伊伊一一條 headphone 130塊，你講好無好啦？未必是貴呢，上回來。無啦，Apple 啦。未必 Apple 加 Samsung 是上嘅，是講伊會較貴。誒，阿 John，阿 John，阿 John，你個 iPhone 7 嗬，有伊個伊有學嘅 head 啊 head 啊 headset 無？有啊，特別是 Lightning 啦。是唔是伊個伊個 headphone 是唔是 cordless 咧？無，係你還未出過，這邊還未出過。還未出啦。 AirPods AirPods。哦，所以點樣就是愛買啦，佢唔是學，唔是就係啲學。伊學路是有線的，上路誒，無上路啊，真正貴啊。學路有線的。哦，這邊啊，九九十。你意思伊94 伊都無 3.5 mm jack 啦。無啊，But the thing is，按怎插嘅？伊是 Bluetooth 的，上個一個白的電棒的那款爾。 But the thing is，but the thing is，伊是按呢款爾，伊是按呢款，伊無伊電線，伊是按呢款爾，你你插佇去啊，你啊，我插佇內邊我去啊，伊真正冷啊，我驚我買啦，我拍個落去啊，我放棄去啊。你話見你夾咧，你夾你夾油壺黏掉你，黏起我我我去啊。無，特別我無看到過，你看到啊啊，英國中你看到伊這正未？啊，未過。我攏無看到這正。無無咗英國中，彼個當今來 in the box 內邊伊號 headset 是 wired 的，right？對，啊，是 wired，伊 wired 伊插啦咯。 Lightning Lightning，你看你看，你插住。你看你看伊杯，你看伊杯，嗯嗯，嘿，啊，是講 the only thing 你袂做的是你袂有哪聽有哪 charge。哎呀，不要，按呢無好啊，無好。哦。特別啊，奇怪啊，這個用較較舊的 iPad，我插去內邊我 iPad 會用啊。哦，我無插到。啊，本是會用。So 我毋知按怎款啊，你 iPad 嘛是有一個 cut 3.5 mm 的 jack 咯，你看。啊。你若是插這個一個，了插這邊一個，按怎款啊？哈，兩邊本會聽。你真係你 try 下？哦，try 下，try 下。Can have to try？趣味啊！特別我咱講幾個是講緊 iPhone 聽啊，我小弟啊，咁薄靜啊，感謝各位聽眾收聽，下禮拜又經過到到底有聽新的話題，下禮拜應該是在領啊，等於是十幾個一個啊，差唔多欲成正咯喲。當然是欲成正欲做老紙，會記買變咧福建的衫紅當當，較好過成正。有新正穿變咧福建的衫。呀，攏新正穿去變福建小英的衫，共我拜年，寄小英予我。OK，感謝各位聽眾收聽，這個禮拜特別嘉賓咧有講話的無人殺啦、阿韓啦、lesson 啦、豆家啦、大狗啦、啊英國中啦、毛毛菇啊、加啊阿仔、大粒頭啦、啊個有阿仔啊，但啊阿仔你做咩事直接順嘅咯？你別吃。無講伊嘛，無講伊名。 Oh, by the way, 檳城福建 can only ship to Malaysia. Yes, 對，對，干啦，檳城福建的衫 only ship to Malaysia 呢。你到到咯，你到到咯，阿伯，你到到咯，阿嬌，伊杯，伊杯喺度處。是啊，你阿仔，你阿仔，你阿仔搶空頭啊！喂，你知做咩啊？當今一到啲，OK，我叫做 Snapchat 嚟放。一啲 B 咯，伊會卡 OK，我 go to Snapchat，你你可以看到一到啲做咩？Boy, what you doing? What you doing, buddy? Hi, cutie pie. Oh my god, you're so handsome. 哎呀，伊放屁佇你邊，你都毋知啊！傻。嗯，寶寶。OK，伊到底到底玩 mixer 啊？照片玩 mixer 啦。OK，咱來去會記看，咱無 Snapchat，我當然 actually 這這邊咧福建這這 Snapchat 人對我咧感謝。我頂到上講做 Twitter 的時，人會成日共我講話，啥物物件。Twitter 無人對馬來西亞人，當今 Snapchat 較濟人咧，邊咧福建咧，所以咱若是欲插問邊咧福建人咧，啊，咱當看我啦啊。大只放工啊，食物件啊，是啥物啊，咱會使對調我了了，我會使對人們。你講有看的人曉，若是講咱毋捌共我講話，會使共我講話就唔歹勢。感謝各位聽眾收聽對我 Snapchat 啦，Snapchat 若是你有你有 Snapchat，你會使 at John on Snap。啊，無就是去邊咧福建咯，com 的網頁你就看到我 Snap 過啦，我會咧鬼的 Snap 過。感謝，下禮拜再見，拜拜。拜拜。拜拜。 John 啊。 Buddy。唔是阿柴阿 Buddy, what you doing? You're in daddy's way. You're blocking me. Hey, you're blocking me. 伊伊伊會嗲你會紅哦，John。欸，哎喲，較較掉耶。伊無佇，because now 伊無佇。哦，巴東是阿柴在亂擼啦。啊，伊伊掉，伊伊一掉伊，伊較掉伊個掉我個。Because 伊伊較伊較大隻，伊爸爸嘛，了伊伊身軀較骨身嘛。嗯。Encore。係。等我。嗯。個背起喎，John。係。阿仔背起喎，都背起啊！伊。不過 winter 的時候，winter 的時候呀，winter 伊毛較厚。Bye. Hi, cutie. Just say hi to everybody, boy. Say hi. Oh, 好啦。哦。係咪嘅？一隻一隻一隻餓羅啊！你看伊。是咯，看到餓羅呢，John。餓羅，你看伊那個可以呢。一隻小啊，一隻小，你看伊欲睏了，你看伊。 Yeah，按呢看。你這看到咩？按呢看哦。後邊你看咩戲？ Oh my God, boy. Bye. Thank you, boy. Snuggly. But snuggly. Interesting. The colors are not as beautiful as I would expect it to be. So is the election. 哦，我啲，咦，看了我 Snapchat 了，轉看了我 Snapchat。哦。哇哇哇哇！四百多聲，OK，我看一下。啊，另外一個 topic 是咩？racism 咩？嗬？啊。應該應該對來啊，OK，各人對來，OK，拜拜，我看乜？Yes。